ก็อันจะเชื่อหลักไปหลาย นึกไปกับเมื่อคนกับฟันเนี่ย เมื่อคนกับฟันทุกอย่างใช่ ก็ซื้อ 10 บาท 20 บาท ซื้อเบิดเสื้อข่อยหกกับ เดี๋ยวสิให้เบิ่ง ซื้อแล้ว ซื้อแล้ว หกกับ อย่าง บ่เคยเลยของ คือกล้องสี่อัน เอา เข้ามาอัน อันนี้ยายมักตัวใดก็ให้เขาเจ้าได้โชคนำ มักตัวใดก็ให้เขาเจ้าได้โชคนำ โอ้ยเนาะ ฝันว่างู เอ้ย งูเข้าบ้าน คือหยัง บ่ได้ฝัน งูเข้าบ้านข่อยอีหลี บ้านเลขที่ข่อย 197 เออ 197 แล้วก็ซื้อหมายเลขเสื้อลาวนั่นค่ะ ลาวถืกเลขหกงวดแล้ว เอาตามนี้เด้อ เอฟซี ซื้อขึ้นซื้อลง จบข่าว ไปออกตัวอื่นนะ อย่าเอาตัวเก่าหลายเถาะ โอ้โห ก็ต้องคือสิถืกเลขอยู่นี่แม่นที่หอดก่อน มันเป็นอาการแบบ มันเป็นจั่งใดยาย หัวใจคือสิไกล ๆ แม่นบ่ พร้อมโตแม่นบ่ เป็นแบบ จั่งใดล่ะ เจ้าคือมาเว้าให้ข่อยมักแท้ เออ เว้าจั่งซั้นล่ะ ก็ต้องฝันว่าข่อยไปแย่งขนมจีนเขากินก่อน ไปแย่งกับนก ไอ้นกปุ่นกิน ถ้ามันออก 79 มาก็ถืกกันนะ 97 มาก็ถืกกันนะ เจ้าบ่ได้ซื้อสองตัว ซื้อแค่สามตัว อ๋อ ออกมาก็ได้ ลา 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 วันแห่งการคำนวณ จั่งใดก็ถืกเลขมื้อนี้เนาะ มีอยู่สองอย่าง ก็มีสองอย่างนี่ล่ะ บ่ มันมีอย่างเดียว มันมีคำว่าถืกอย่างเดียว อันอย่าเว้าเด้อ อันที่ อันบ่เป็นมงคลมื้อนี้ แม่น มื้อเขาบอกว่า เออ เขาต้องเว้าอันเป็นมงคลเท่านั้น มื้อหวยออก มื้อหวยออก รับทรัพย์ ถูกอย่างเดียว ต้องถูกเท่านั้น ถึงจะรอด ถึงจะรอด เอ้ยนะ รอดแน่ๆ ถูกแน่ๆ เพราะว่าเลขงาม มันจะเบอร์เสือของงานเลย 03 บุญแม่ใหญ่ 03 เนาะ แล้วก็มา 09 ได้ลอตเตอรี่ 09 แล้วก็ 30 เนาะ แม่น มันก็ไม่ได้เลขท้าย 947 ขอบคุณค่ะ แล้วเหรอบอก ท้าย แล้วล่ะสิ อันนี้ มันก็บ่ใหญ่หยัง บ้าน 2 เนาะ อันนี้เนี่ย คนติดตามน่ะ เห็นหรอ ไปหาคนติดตามเขา เขาไปติดตามเลยกันนี่ เออ มันสิขึ้นไปเรื่อยๆ เจ้าลง จ้า ลงวิดีโอไปเรื่อยๆ เดี๋ยวมีคนติดตาม คนเขาชอบเราอย่างเงี้ย คนเข้ามาดูเยอะๆ ยอดวิวสูงๆ เดี๋ยวโฆษณาเข้าเอง เดี๋ยวหญิงกรอกให้ ใจก็ได้ 2,000 เว้ย อันนี้กรอกเสร็จแล้ว เหลือแต่กรอกโฆษณาในวิดีโอ ให้เขาส่งมาก่อน เขาจะแจ้งเตือนมาทางเอง แจ้งเตือนมาทางเนี้ย เฟซบุ๊กจะแจ้งเตือนมาทางเนี้ย อันนี้ภาษีกรอกหมดแล้ว ไลฟ์เก็บเอาไปเสียบัตร เนี่ย เขาจะแจ้งเตือนมาทาง อันที่บ้านจักโตก็คือ อันนี้กระดิ่ง อันก็ 904 เขาจะแจ้งเตือนมาทางกระดิ่ง บอกว่าคลิปของคุณได้มีคนดูตั้ง 100 นะ เห็นไหมฮะ ดีนะเนี่ย แล้วก็คุณได้รับเครื่องหมาย อ๋อ ถ้าเกิดว่ามันมีอันนี้ เราต้องเข้าไปตอบนะคะ ไปตอบหรือไปกดไลค์ทุกคอมเมนต์นะ ถ้าไม่ตอบก็กดไลค์ให้ทุกคอมเมนต์ กดถูกใจหนึ่ง เออ ถ้ามีคนชอบเราเขาจะส่งดาวให้เราอย่างเงี้ย เห็นไหมฮะ เขาจะซื้อดาวให้เราเนี่ย เนี่ย เขาจะซื้อดาวให้เรา เขาเขียนว่าให้ดาวปิยะวัน เออ จะมี ถ้ามีคนให้เขาก็จะซื้อดาว นี่เขาจะมากดตรงนี้ค่ะ แล้วเขาก็จะซื้อดาวให้เรา เราก็จะได้เงิน เขาซื้อกี่บาทเราได้เท่านั้นนะคะ นะ แล้วก็เดี๋ยวถ้าเกิดว่ามันมีอันเนี้ย มันก็จะมีแจ้งมา มันจะมีแจ้งมาตรงนี้บอกว่า ให้คุณทำตามขั้นตอนนี้ รับรายได้จากโฆษณา แค่นั้นแหละ เขาเห็นเขาก็เลยเห็นอยู่เลยเนาะ เห็นจ้ะ แหม เนี่ย มันว่าผู้ที่คุณไม่ได้เกี่ยวข้องเรื่องการแสดงความอะไรนะ โอ้ คนอื่น คนอื่น เพราะว่าเขาเปิดสาธารณะไงฮะ เราต้องเปิดสาธารณะนะ เปิดเป็นเฉพาะเพื่อนไม่ได้นะ เราจะไม่ได้ ต้องเปิดเนี่ยสาธารณะแบบเนี้ย มีคนดูยิ่งเยอะ เรายิ่งมีรายได้เยอะนะคะ อย่างเงี้ย โอเค คลิปนี้ดี คนดูเป็นร้อยเนี่ย เห็นไหม ถ้าคนดูเป็นพัน 2,000 แป๊บเดียวโฆษณาเข้าค่ะ อ๋อ โอเค ขอบคุณค่ะ ไม่ได้น้อยๆ นะ ได้เยอะนะฮะ รัพย์ ตรวจสินทรัพย์ 10 วิ ที่บางสิ 10 วิ 10 วิ 10 วิตั้งหรอ ถามเจ้า ท่านเจ้าไทยให้ข่อยแม่นบ่ ที่เจ้าลงนั่นแม่นบ่ 10 วิบ่ นี่ เฮาเบิ่งจังซี่ เฮาเบิ่งจังซี่ เฮาเบิ่ง เฮาตั้งเวลาได้บ่ บ่ นี่ เฮาเบิ่งจังซี่ ยามเฮาถ่าย มันกดอัดวิดีโอ เหลือหลาย จักเหลือหลาย เลขที่ 6 เด้ มื้อนี้มีแต่ 6 เตี้ยงสำหรับอยู่ โอ๊ย บ่แม่นติ๊กต็อก กล้องแหม กล้องแหม อยู่ไสกล้อง กล้องไปก่อน นี่อยู่ กล้อง เนี่ย วิดีโอ แล้วสมมติเราอัดไปเงี้ยค่ะ อัดเพื่อนอะ นี่มีแต่ 6 เนี่ย นี่ไง เราก็ดูเวลาตรงนี้ไง 3 4 เป็นตัวไอ้ 20 ซื้อได้เรียบเดี๋ยวของเจ้า ไปแน่นั่นเนาะ มันไม่มีแบบนี้ มันบ่มีเงินสิซื้อลอตเตอรี่ มันสิผู้ซื้อลอตเตอรี่ได้หรอ บ่มีเงินเอาเขาแล้ว ซื้อไปแล้ว เจ้าดีกว่า โอนได้จ้ะ โอนได้ แล้วก็ลงเลยเมื่อกี้ ประมาณ 15 วิ เบิ่งเลขค่ะ เบิ่งเลข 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 อันซื้อเลขยามใด อันนี้แต่ว่าอันนี้มันมีโทรศัพท์ 987 เลข 549 นั่น แต่เลขเจ้าทั้งนั้นตัว เลข 02 อันเอาสิ คือสิเอาอันนี้ 02 มันบ่มีเงินสิซื้อเขาลอตเตอรี่น่ะ 21 20 ก็มี เออ มีทั้ง 02 20 ก็จังว่าบ่มีเงินเนี่ยจะมา มีแต่เลข ว่ามีแต่เลขงามทั้งนั้นเลย ขอบคุณค่ะ งวดนั้นมันออกไปแล้ว เออ เป็นบนแล้ว ก็จะทายก่อน เลขเนี่ยงาม ถูกสามใบข้างบน มีแต่สามใบ แต่แม่ข่อยซื้อ 25 มีแต่เลขงามๆ เนาะ เออ เลขงามเลย 45 หนึ่งค่ะ เบิ่งเด้อค่ะเด้อ 904 ค่ะ ตามนี้นะคะ FC ใส่ละ เห็นบ่ เอามันย้อนแสงได้ยาย เอา เบิ่งเอาเด้อค่ะ นี่ อ่ะ ดูเสื้อสิทีนี้ ให้ดูเสื้อสิ เออ จบข่าวเด้อค่ะ เดี๋ยว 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 เอาเด้อค่ะ อยากถูกหวยตัวนี้ อยากถูกหวย ล่ะค่ะ ผู้นี้เพิ่นถืกมือค่ะ ถูกหวย ตามนี้ 800 ตัดเอาเนาะพี่เนาะ ตัดเอา แต่ว่าเลขนี้มันอั้นไม่ใช่หรือ 959 ราคาไม่รับราคา เออ เลขอั้น แต่ถ้าใครซื้อตรงไหนได้ก็ไปซื้อนะคะ เป็นเลขเกี่ยวกับไอ้เลขไอ้ของไอ้ จักร้อย 800 เออ เออ อันนี้เห็นแล้วไป 4049 ตรงๆ คุณเอามาคือกัน มันก็เฮ็ดได้ เอกลินบ่ มันเฮ็ดได้ตรงกันกับเลขปิงปองเลย เออ ไปแล้ว จับเอานะคะ เออ จับเอา ตัดเอา มันเร็วๆ ไป ใครอยากรวยมากรวยน้อยก็ซื้อเอา แล้วก็ติดไว้เป็นเลขตัวเก่าเนี่ย ติดไว้เนี่ย เอายิ้มหวานๆ นี่ โอ้ย แห่งผู้งาม มีหมอแห่งเนาะ เออ งะ หน้าผู้งาม หน้าสิถูก หน้าใหญ่ๆ รอบที่เท่าใด รอบที่หก รอบที่หกเนาะ งวดนี้เนาะ ถ้าเจ้าถืกอีกเนาะ เอาผ้าเจ็ดสีมาผูก ผ้าเจ็ดสี เอาผูกคอเลย เออ นี่ล่ะ แล้วศูนย์ เบอร์นี่แหละ อยู่ไสหา ถ้าเกิดถืก ผู้ใดถูกหวยนะ เอามา มึงสิเลขหยัง ฮะ มึงสิเลข ใครถูกหวยกับเขานะฮะ มาเที่ยวหาดจอมเทียนก็ทักแกละกัน มันคือบ่ดัง บอกว่าถูกหวยด้วย บอกอย่างเงี้ยนะฮะ นี่ แม่ใหญ่อันนี้ เอาเบิ่งเนี่ย 049 ถ้าผู้ใดถืกหวยนำลาว แล้วก็มาให้ทิปลาวเด้อ อยู่หาดจอมเทียน บ่ให้ทิปลาว ลาวบ่ให้เด้อ เทื่อหน้าสิบ่บอกเด้อเนาะ เทื่อหน้าหญิงบ่มาสัมภาษณ์ให้เด้อค่ะเด้อ อันนี้มาตามคำขอ FC ได้มาสัมภาษณ์ให้เด้อค่ะเด้อนี่ ว่าไปได้หวยมาจากไหนเนี่ย เนี่ยล่ะค่ะ เจ้าแม่หวย ห้างวดละค่ะ ห้างวดละค่ะ นี่ล่ะค่ะ บ่คิดว่าสิถืก แต่มันถืกเองเนาะ จ้า มันถืกเอง ถืกหลายเด้อ เทื่อละ 50 บาท บ่มี FC ถามหญิง ยามหญิงลงเฟซนะพี่ ว่าได้หวยมาจากไสสินะ เอามันซื้อ บ่ได้มาแต่ไส แบบซื้อเทื่อเขาก็ เขาอันส้นท้ายมอไซค์เฮา เขาก็ซื้อตามท้ายรถน่ะแหม ก็ถืกเองของมัน ดวงซื่อๆ ดอก ดวงสิได้ค่ะ ดวงสิได้ ปิดเคียง โอเคเนาะค่ะเนาะ เว้านัวหัวม่วนมื้อนี้ สำหรับวันนี้ก็ รวยๆ กันทุกคนเด้อค่ะเด้อ จ้า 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 มันหมาน มันหมาน สวัสดีค่ะ เดี๋ยวพ้อกันคลิปหน้าค่ะ แม่นยายเอ้ย เจ้าเว้าดีขนาดยายเอ้ย ถืก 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 เฮา ไป โอ้ย หาสีสมใจ พยานมันออก พ.ศ. ค่ะ ใช่แหม 95 แหม ซื้อแล้ว ถ้าออกตัวนี้ข้อยก็ถืก บ่ เออ